హలో వెల్కమ్ టు మై ఛానల్ శ్రావణీస్ వ్లాగ్స్ లేడీ స్పెషల్లో అవకాడో జ్యూస్ ఎలా ప్రిపేర్ చేసుకోవాలి, అలాగే దీనివల్ల కలిగే బెనిఫిట్స్ ఏంటో ఈ వీడియోలో చూసేద్దామండి. వీడియోలోకి వెళ్ళే ముందు మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయండి. దీని ద్వారా నేను పోస్ట్ చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా తెలుస్తుంది. మేము బయటకు వచ్చిన ప్రతిసారి ఈ అంకుల్ దగ్గరే అవకాడో జ్యూస్ అనేది తాగుతామండి. చాలా సింపుల్గా టేస్టీగా 5 మినిట్స్లో చేసి ఇచ్చేస్తారు. ఈ అంకుల్ అయితే ఒక పెద్ద అవకాడో తీసుకున్నారండి. దాన్ని కట్ చేసి లోపల ఉండే ఆ పార్ట్ అంతా జార్లోకి తీసుకున్నారు. అవకాడో కూడా మొత్తం యాడ్ చేయలేదండి, ఒక హాఫ్ వేశారు. రెండో హాఫ్లో కొంచెం మాత్రమే యాడ్ చేసుకున్నారు. ఇలా చేయడం వల్ల ఇద్దరు తాగడానికి సరిపోతుందండి. 2 పెద్ద గరిటెలు వచ్చేసి షుగర్ తీసుకున్నారు. దీని ప్లేస్లో మనం హనీ కూడా యాడ్ చేసుకోవచ్చండి. ఇవి వచ్చేసి పాలు అండ్ వాటర్ అండి, కలిపి యాడ్ చేసుకున్నారు. అలాగే ఐస్ క్యూబ్స్ వేసుకున్నారు. అవి మీకు ఇష్టమైతే వేసుకోవచ్చు, లేకపోతే వదిలేయండి. దీన్ని 2 నుంచి 5 నిమిషాలు మిక్సీ చేస్తే చాలండి, ఈజీగా మిక్సీ అయిపోతుంది. ఈ జ్యూస్ వచ్చేసి వెయిట్ లాస్కి చాలా బాగా ఉపయోగపడుతుందండి. అలాగే స్కిన్ ప్రాబ్లమ్స్కి కానీ, డయాబెటీస్ ఉండే వాళ్ళకి కానీ, ఇలాంటి వ్యాధులు రాకుండా కూడా ఈ జ్యూస్ అనేది చాలా బాగా ఉపయోగపడుతుందండి. ఈ జ్యూస్ని ఇలాగే కాకుండా రకరకాలుగా రోజువారీ డైట్లో తీసుకుంటే చాలా మంచి బెనిఫిట్స్ ఉంటాయండి. సో ఇదండి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.